มาแซ่บมานัว มากินแกงเห็ดเผิ้งนำกันค่ะ แกงเห็ดเผิ้งส่วนหน่อไม้ เทเลยดีกว่าบ่ เทเลย ขออนุญาตเทค่ะ เสิร์ฟ จบเลยค่ะ มาค่ะ มาพ่อแม่พี่น้อง มากินนำกันบัดนี้ มาแซ่บมานัว มากินแกงเห็ดเผิ้งนำกันค่ะ แกงเห็ดเผิ้งส่วนหน่อไม้ มื้อนี้กินกับข้าวพ่อแม่พี่น้อง ปกติคันเป็นแนวอันตำๆ จ้ำๆ นะ แล้วไม่ได้กินกับข้าวนะคะ แล้วกินแบบนั้นไปเลยค่ะ อย่างหลายก็เลยกินกับข้าวปุ้นค่ะ แต่ส่วนมากเลยกินแต่ตำๆ จ้ำๆ ไปเลยค่ะ มา มาค่ะพ่อแม่พี่น้อง มากินข้าวนำกันบัดนี้ โอ้ย แซ่บไปหลายพ่อแม่พี่น้อง แซ่บไปแล้ว โอ้ย ค่อยเปิดกระจก เดี๋ยวค่อยปิดกระจกก่อนเด้อค่ะเด้อ ปิดกระจกก่อน So มันก็เลยจั่งได้เสียงเบาขึ้นค่ะ เพราะว่าอันนี้มันเป็นเฮือนใหม่พ่อแม่พี่น้อง กระจกละดีค่ะ ละเบาค่ะ หมายถึงคันเฮาปิด มันก็ละเสียงเบาขึ้นค่ะ มาค่ะ มากินข้าวนำกันพ่อแม่พี่น้อง กินข้าวนำกัน อันนี้หม้อหนึ่งค่ะ อันนี้ชามใหญ่ค่ะ ชามใหญ่ มาค่ะ มา มาแซ่บมานัวนำกันบัดนี้ หน่อไม้เคิ่งโล อุ๊ย เห็ดเคิ่งโลพ่อแม่พี่น้อง โอ้ย แซ่บเนี่ยเบา มาค่ะ มา เรียกอ้อมโลกนะบัดนี้ แซ่บไปหลายพ่อแม่พี่น้อง แซ่บคัก เสียดายไม่เผ็ดไปเลยค่ะ แต่รสชาตินี่แซ่บไปหลาย เสิร์ฟหมูพร้อมพ่อแม่พี่น้อง หมูสามชั้นค่ะ มาค่ะ มา โอ้ย แซ่บ แซ่บพ่อแม่พี่น้อง อันนี้เป็นยอดหน่อไม้เวียดนามจ้ะ แซ่บหลายพ่อแม่พี่น้อง นี่แต่แนวแซ่บนี่หว่า คำใหญ่บ่ ขอยำก่อน อันนี้คืออาหารหรูที่สุดพ่อแม่พี่น้อง อันนั้นสเต็กเนี่ยไม่ได้กินทุกมื้ออยู่แล้ว เป็นเรื่องปกติ แต่อาหารอันนี้นะ โอ้ย อาหารเหลา อาหารหรู แซ่บไปหลายค่ะ เนี่ย มาเด้อ มาเด้อ พ่อแม่พี่น้อง มากินแซ่บกินนัวนำกันค่ะ บ่ได้ไปหาก็ได้กินนำเพิ่นยังวะ เห็ดนะ โชคดีหลายที่มีขายจ้ะ คันซั้นแบบบ่ได้กินพ่อแม่พี่น้อง ยอดหน่อไม้พ่อแม่พี่น้อง คักหลายๆ กินเสร็จแล้วละพาเราไปสวนพ่อแม่พี่น้อง จริงๆ แล้วมื้อนี้ก็แดด อากาศหนาวค่ะ แดดไม่ได้ แต่ว่ามื้อนี้พาหยุดค่ะ พาได้ย่างไปเบิ่งในพ่อหึงแล้วไม่ได้ไปสวนค่ะ คึดฮอดหลายๆ ค่ะ จริงๆ แล้วอยู่สวนก็ไม่ได้เบิดแล้วค่ะ เหลืออยู่อย่างเดียวที่ต้องไปเก็บก็คือ หัวแก่นตะวันค่ะพ่อแม่พี่น้อง ก็ไม่จักคือกัน มื้อเลยได้ไปเก็บค่ะ เดี๋ยวไปเลาะสวนนำกันนะพ่อแม่พี่น้องเนาะ กินแล้วนี่แหละค่ะ หลับไปเลย สายแล้วค่ะตอนนี้ค่ะ บ่ายละ ก็ตอนนี้หน้าหนาวพ่อแม่พี่น้อง มันหนาวแล้วค่ะ มันก็ละมืดไวค่ะ แซ่บหลายพ่อแม่พี่น้อง กินข้าวหมดจานเลยค่ะ สุกินี่ค่ะ หมดจานแล้วพ่อแม่พี่น้อง ป้าไปสวนน้ำผ้าปะเนี่ย ไปเจาะเบิ่งสวนเนี่ยค่ะ โอเคพ่อแม่พี่น้อง ขอบคุณหลายๆ เด้อค่ะเด้อ เพื่อนเก่าเพื่อนใหม่ ที่มาเยี่ยมมายามมาเบิ่งมาแยงเฮยค่ะ ขอบคุณหลายๆ ทุกๆ การรับชมทุกๆ การ โอ้ เลิกพี่น้อง ขอบคุณหลายๆ ทุกๆ การรับชมทุกๆ การไลค์ทุกๆ การติดตามค่ะพ่อแม่พี่น้อง ขอบคุณหลายๆ ทั้งเพื่อนเก่าเพื่อนใหม่ ทั้งขาเก่าขาจรที่แวะเวียนมาเยี่ยมมายามค่ะ ฝากกดไลค์ ฝากกดติดตามให้ด้วยค่ะเด้อ กดกระดิ่งแหน่ค่ะ จะได้มาแซ่บมานัวนำกัน แต่ว่าก็คือเว้าค่ะ คลิปอยู่ในช่องของภาคอะ ไม่ได้เผลอค่ะ ตั้งแต่สมัยเริ่มมาแล้วก็มีแต่เรื่องกินเรื่องโซนนี่แหละค่ะ เพราะว่าเฮาไม่ได้แนวอื่นที่ละมาเผยแพร่นะคะ แนวในหม่องทำงานเฮาละมาโชว์ไม่ได้ค่ะ คือในที่ทำงานคือเป็นความลับค่ะพ่อแม่พี่น้อง ก็ละประมาณนั้น คือช่องภาคอะไม่ได้สาระเผลอค่ะ แต่ก็มาเบิ่งให้แหน่เด้อ แล้วเจอกันพ่อแม่พี่น้อง อยู่ดีมีแฮงเด้อค่ะเด้อ ช่วงนี้ก็ฝนตกชุกเนาะค่ะเนาะ รักษาสุขภาพกันดีๆค่ะ อยู่ดีมีแฮงค่ะ สวัสดีค่ะ